안녕하세요. 한의원 두의변 원장 이우정입니다. 지금 코골이 치료에 대해서 설명하고 있는데요. 코골이는 기도 부분을 치료해야 되는 게 아니라 비강과 부비동, 그 코 부분을 치료해서 코골이 소리를 줄이는 게 코골이 치료의 초점이라고 말씀을 드렸습니다. 비강과 부비동이 넓어지면 코골이 소리가 줄어들게 되는데요. 코골이 사람마다 코 고는 정도가 다 다르잖아요. 어떤 사람은 잠들기 시작하면서 코를 골다가 밤새도록 괜찮은 사람도 있고, 밤새도록 코를 고는 사람도 있고, 또 입을 벌리고 코를 고는 사람도 있고, 더 심해지면 수면 무호흡까지 나타나는 그런 코골이 증상이 있는데요. 또 코를 숨을 못 쉬면서도 이렇게 코골이 소리가 전혀 나지 않는 경우도 있습니다. 그 모든 부분의 과정에 있어서 부비동을 중심으로 코골이 정도를 나타낼 수가 있다는 거죠. 그래서 보시면요, 정말 이런 표를 만들어 보았습니다. 코골이 단계표인데요. 이 비강과 부비동을 보면 이 공간이 넓은 것만큼 코골이 소리가 나지 않고요. 이 공간이 좁아지는 것만큼 코골이 소리가 커지는데요. 한번 단계표를 보도록 합시다. 코골이 0단계가 있습니다. 이 단계는 깊은 잠에 들어도 숨소리가 계속 맑으면서 밤새도록 입을 다물고 새근새근 잠을 자는 사람, 이 사람은 코를 전혀 골지 않는 사람이죠. 0단계예요. 이런 분들은 굉장히 머리가 맑고 자고 일어나면 개운하고 건강한 상태라고 할 수가 있습니다. 코골이 1단계는 깊은 잠에 빠지기 시작할 때 코를 살짝 골다가 조용해지는 경우, 이런 경우도 양호하죠. 잠들기 시작할 때 살짝 목젖의 탄력이 떨어지면서 살짝 코골이 소리가 나타나지만 밤새도록 그렇게 큰 소리가 나지 않고 밤에 잠을 잘 잔다 그러면 이 상태도 자고 나면 머리가 맑고 건강할 겁니다. 2단계와 3단계는 밤새도록 코를 골다 말다 반복하는 경우, 또한 밤새도록 코를 크게 골았다 작게 골았다를 반복하는 경우인데, 이 경우는 부비동 공간, 비강과 부비동의 공간이 좁아지는 것만큼 코골이 소리가 커지는 것입니다. 3단계까지 표시를 했고요. 4단계는 코골이 소리가 나지 않습니다. 왜냐고요? 입을 다물고 코를 골다가 비강과 부비동의 공간이 조금 더 좁아지면 입이 살짝 벌어집니다. 그러면 입으로 숨을 쉬게 되는데요. 처음에는 입이 살짝 벌어지면서 입으로 숨을 쉴 때 목젖이 떨리지 않으므로 코골이 소리가 나지 않습니다. 4단계라고 표시할 수 있는데, 코골이 소리가 나지 않지만 더 심각한 이유는 이 비강과 부비동의 기능이 머리에 열을 식혀주는 대뇌의 과열 방지 장치 역할을 하는 그 중요성을 말씀드렸는데요. 입으로 숨을 쉬면 밤새도록 이 머리 가운데로 공기가 지나다니지 않으면서 입으로 숨을 쉬게 되면 머리가 맑아지는 그런 호흡을 할 수가 없게 되는 거죠. 그래서 코골이 소리가 나지 않지만 입을 벌리고 밤새도록 숨을 쉬는 거는 입을 다물고 코를 고는 것보다 훨씬 심각한 단계라고 말씀드릴 수가 있습니다. 자고 나서 입이 건조하다든지 목이 컬컬하다든지 그런 경우 나 코 안 고는데요 해도 입을 다물고 코를 고는 사람보다 훨씬 심각한 단계입니다. 4단계죠. 5단계는 입을 벌리고 자면서 코를 골게 되는 경우죠. 이렇게. 6단계는 더 심해서 수면 무호흡까지 나타나는 경우가 6단계라고 말씀드릴 수 있습니다. 비강과 부비동이 좁아지는 정도만큼 코골이 소리가 커지고, 좁아지다가 더 좁아지면 입으로 숨을 쉬는 단계로 넘어가게 됩니다. 2단계에서 더 심해지면 입을 벌리고 자면서도 크게 코골이 소리가 나게 되는 경우, 또 숨이 멈추게 되는 경우까지 있는데요. 이것이 비강과 부비동의 공간 넓이에 따른 코골이 단계표입니다. 비강과 부비동의 공간을 넓혀주게 되면 당연히 코로 숨을 잘 쉬게 되고 코골이도 당연히 치료가 잘 되게 되는 거죠.